안에서 끊어질 일은 없다. 그냥 뭐 뚜둑 이렇게 소리 나도 다시 다른 피부에 걸릴 거니까. 그렇지, 뭐 약간 괜찮다, 걸리겠지. 이런 식으로. 그러니까 실이 이렇게 있는데 이 실이 여기 중간에가 딱 끊어지는 일은 없지. 그런 힘, 난 내가 힘이 약해서 그렇게 못해. 근데 코그라고 있는 그 가시 돌기 같은 거는 피부에 이렇게 걸려 있다가 눌려가지고 이런 식으로 될 수 있는. 다른 조직에 걸린다는 말이죠. 그렇죠. 그런 논리죠. 그래서 나는 거고, 통증은 아무래도 실이라는 건 이물질이기 때문에 들어갔잖아. 들어간 게 이제 딱 고정시키니까 그런 데서 이제 올 수가 있고.